ސަޅިއެއް ނޫންތަ؟ މިހިރަ ދެފަރާތުގަ ރުއްތައް، ތުނޑީގަ ހުރި ރުއްތަކެއް އިނގޭ. މި މީގެ އެންމެ ސަޅިކަމަކީ ވަރަށް ބޮޑު ތުނޑިއެއް. މިތަނުގަ ހަމަ ދެފަރާތުގަ ވަށާގެން ރުއްތައް އަދި މީގެ ބޭރަށް ހަމަ ގެތަކާ ހިސާބަށް ދިޔުމުގެ ކުރިން ކާނިގަސްތަކާ އެކި ވަރުގެ ދިގު ރުއްތައް އަދި ހަމަ ކުރު ރުއްތައް އެބަހުރި. މީގަ އެންމެ ހިތްގައިމު ކަމަކީ މި ސަރަހައްދުން މި ތުނޑީގެ މި ފަށަލައިން ދެން ހަމަ މިދަނީ މިހާރު ގޮނޑުދޮށާ ދިމާލަށް ބީޗަށް ދާއިރުގަ މީގެ އެންމެ ހިތްގައިމުކަން މި ފެންނަނީ. ބަލަ ވާވް. ހާދަ ބޮޑު ތުނޑިއެކޭ. މިވަރުގެ ބޮޑު ތުނޑިއެއް އަބަދު ހަމަ އެއްވަރެއްގަ އޮންނަ ތުނޑިއެއް އަހަރެން ނުދެކެން އިނގޭ. މިރަށަށް އައިސް ވަރަށް ގިނައިން، މިފަހަރު މިއައީ 2 އަހަރެއްހާ ދުވަސް ފަހުން. އޭގެ ކުރިން 5 އަހަރުގެ ތެރޭގަ ކޮންމެ އަހަރަކުވެސް މިރަށަށް އައުމުގެ ނަސީބު އިރާދަކުރެއްވިޔާ ލިބިފަ އޮތީ. ކޮންމެ ފަހަރަކުވެސް ހަމަ މި ތުނޑި އޮވޭ. ހަމަ ކޮންމެ ފަހަރަކުވެސް އައިސް ހަމަ އެންމެ ގިނަ ވަގުތު އަންނަ މަސައްކަތެއްގަ އާދެވޭނެ. މަސައްކަތުގެ ބޭރުން ހަމަ އެންމެ ގިނަ ވަގުތު މި ހޭދަކުރަނީ މި ތުނޑީގެ މި ރުއްތަކު ތެރޭގަ މަޑުކޮށްލެވޭ ގޮތަށް ޖޯލިފަތިތަކާ އެއްޗިހި ބަހައްޓާފަ ހުންނާތީވެ އެތަނުގަ މަޑުކޮށްލަނީ. ދެން މިފަހަރު ހަމަ ހިތަށް އެރި އެންމެންނަށް މި ތުނޑި ދައްކާލާނަމޭ. މީގަ ހަމަ އެއްވެސް ބަދަލެއް ނާދޭ. ހަމަ ރަށުގެ ވަރަށް ބޮޑު ސަރަހައްދެއްގަ ބަނދަރު ހެދީމަ ދެން ބަނދަރު ފަޅީގަ އޮތް ތުނޑި މިހާރު ނެތް، ގިރާލާފި. އެހެންނަމަވެސް މި ސަރަހައްދު ހަމަ އަބަދުވެސް މި އޮންނަ ކަމަށް. ދެން އަހަންނަށް އާދެވޭ ފަހަރުގަ އޮންނަނީތޯ ނޫނީ އަބަދުވެސް އޮންނަނީތޯ ބަލަން ކޮންމެސް ވަރަކަށް މި ރަށު ބައެއް މީހުންނާ ވާހަކަ ދައްކާލިން. ހަމަ އަބަދުވެސް އޮންނަ ކަމަށް ވަނީ އިނގޭ. މި ވަރަށް ސަޅިވާނެ ދޯ މިތަން ޕާޓީތައް ބާއްވާލަން، ހާއްސަކޮށް ވެޑިން ޕާޓީ އެއްޗިހި ބާއްވާލަން ދޯ. މި ހާ ސަޅި އިނގޭ. މިތާ ހަމަ ޕާޓީތައް މިހާރުވެސް ކޮންމެސް ވަރަކަށް ބާއްވާ އަދި ބާބަކިއު އެއްޗިހި ހަދާލަން ވެސް ހަމަ ވަރަށް ސަޅި. ދެން ވަރަށް ހިތްގައިމު ހަމަ ރީތި ވައި ޖެހޭ ރާޅުގެ އަޑާ އެކީގަ މިތާ މަޑުކޮށްލަން ސަޅި. ދެން ޕާޓީ ބާއްވަންޏާމު ހަމަ ރަން ކިޔަން ޖެހޭނެތާ ދޯ. ރަން ވަރަށް ހަމަ ރީތިކޮށް ހަދާލާ މިހާރު މިދަނީ ހަމަ އުތީމުގެ ޒުވާނެއް ސުހޭލު ދޯ. އުތީމު މި ކައިވެނީގެ ރަން ވަރަށް ރީތިކޮށް ހަދާދޭ. އެހެންމަ ޕާޓީ ބާއްވާ ކަމަށް ވަންޏާމު މި ރަށުގަ ވެސް އަދި އެހެން ތަނެއްގަ ބޭއްވި ކަމުގަ ވީނަމަވެސް ހަމަ މި ކައިވެނީގެ ރަން ހަމަ ހަދާދޭނެ ވަރަށް ރީތިކޮށް ބޭނުންވާ ގޮތަކަށް. މި ވީޑިއޯ ސްޕޮންސަ ކުރި ކައިވެނީގެ ރަން އެހެންވީމަ ހަމަ ފާހަގަކޮށްލީ އިނގޭ.